ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ފައުންޑޭޝަންގެ ޓެލިކުލާހަށް ތިޔަ ހުރިހާ ކުދިންނަށް މަރްޙަބާ. ހުރިހާ ކުދިންގެ ޙާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހި. ހުރިހާ ކުދިންގެ ޙާލުވެސް ރަނގަޅުތޯ؟ އަންޓި އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންގެ ޙާލުވެސް ރަނގަޅުވާނެ ކަމަށް. އިނގޭ؟ ހަމައެގޮތަށް އާންޓީގެ ޙާލުވެސް އަލްޙަމްދުލިއްލާހި ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިން ފިލާވަޅު ދިނުމުގެ ކުރިން އެންމެ ކޮން ކަމެއްތަ ކޮށްލަނީ؟ ވަރަށް ރަނގަޅު. ކުދިން ހަނދާން އެބަހުރިތޯ؟ ފިލާވަޅު ދިނުމުގެ ކުރިން ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލާނެ ދޯ؟ ދެން އެއަށްފަހު މި ހަފްތާގަ ކުދިން ދަސްކުރާ ސޫރަތް ކިޔާލާނެ. އެމަ އަންޓި އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިން ދުޢާ އަދި ސޫރަތް ވަރަށް ރީތިކޮށް ކިޔަވާލާނެ ކަމަށް. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها يومئذ تحدث أخبارها بأن ربك أوحى لها. يومئذ يصدر الناس أشتاتا ليروا أعمالهم فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. صدق الله العظيم. މާޝާﷲ، ވަރަށް ފުރިހަމަ. ހުރިހާ ކުދިން ވެސް ދުޢާ އަދި ސޫރަތް ކިޔަވާލިލެއް އިނގޭ. މިހާރު އާންޓީ މި ގެނެސްދެނީ މި ހަފްތާގަ މި ކުދިންނަށް ގެނެސްދޭ މައުލޫމާތުކޮޅު އިނގޭ. މި ހަފްތާގަ މި ކުދިންނަށް ގެނެސްދޭ މައުލޫމާތުކޮޅަކީ ދުޅަހެޔޮ ސިއްހަތާއި ކަސްރަތު އިނގޭ. އެހެންވީމަ ޕީޕީޓީން އާންޓީ މިހާރު މި ދައްކާލަނީ. ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅަށް އަޑުއަހާލަން ވާނެ އިނގޭ. ރަނގަޅު ކާނާ ކެއުމުގެ މުހިއްމުކަން. ބަލިތަކުން ދުރުކޮށްދޭ. ހަށިގަނޑު ހެދިބޮޑުވުމަށް އެހީވެދޭ. ރަނގަޅު ކާނާއަކީ ކޮބާ؟ އަޅެ ކުދިން ބުނެބަ. ރަނގަޅު ކާނާއަކީ ކޮބައިކަން؟ ކޮންބައިތަކެއްބާ ރަނގަޅު ކާނާގެ ތެރޭގަ މި ހިމެނެނީ؟ ހިނގާދޯ ބަލާލަން. މޭވާ، ތަރުކާރީ، ކިރު، ދޮނަޅަ އަދި ގޮވާމުގެ ބާވަތްތައް، އަދި މަހުގެ ބާވަތްތައް. ކޮންމެ ކުއްޖަކުވެސް ކެއުމުގެ ތެރޭގަ މި ހުރިހާ ބައިތަކެއް އެބަޖެހޭ ފުރިހަމަ ކުރަން އިނގޭ. ރަނގަޅު ކާނާ ކެއުމުން ވާނީ ކިހިނެއް؟ ހަށިގަނޑު ރީތިވުން، ބަލިތަކުން ދުރުވުން، ވިސްނުމުގެ ބާރު ގަދަވުން، ހެދިބޮޑުވުން، ތަރައްގީވުން. ކަސްރަތު ކުރުމަކީ ކޮބާ؟ ކަސްރަތު ކުރުމަކީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ކުރެވޭ ތަފާތު ހަރަކާތްތައް. ކަސްރަތު ކުރާނީ ކިހިނެއް؟ ކަސްރަތު ކުރާނީ ކޮންމެ ދުވަހަކު ކޮންމެވެސް ކުޅިވަރެއް ކުޅުމުގަ ބައިވެރިވުން. ރަނގަޅަށް ނިދުން. ކޮންމެ ދުވަހަކު ދުވަން ނުވަތަ ފަތަން ދިޔުން. ރަނގަޅު ކާނާ ކެއުން. ކަސްރަތު ކުރުމުން ވާނީ ކިހިނެއް؟ ތިކުދިންގެ ހަށިގަނޑު ރީތިވުމާ އަވަހަށް ބޮޑުވުމަށް އެހީތެރިވެދޭ. ހަށިގަނޑުގަ ބާރުޖެހި ވަރުގަދަކޮށްދޭ. އަދި ތަފާތު މަސައްކަތްތައް ކުރުމުގަ ކާމިޔާބު ކުއްޖަކަށް ވެދޭ. އާންޓީ މިހާރު މި ކިޔާލަދެނީ މިއަދު މި ކުދިން ދަސްކުރާނީ ކޮން އެއްޗެއް ކަމާ، އަދި މި ކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނީ ކޮން އެއްޗެއް ދަސްކޮށްގެންކަން. މިއަދު ކުދިން ދަސްކުރާނީ ދެ އަކުރުގެ ކަލިމަ ގުޅުވައިގެން ލިޔަން އަދި ކިޔަން. ދެ އަކުރުގެ ކަލިމަ ވަކިކޮށްގެން ލިޔަން އަދި ކިޔަން. ގުޅުވޭ އަކުރުތައް އަދި ނުގުޅުވޭ އަކުރުތައް. މިއަދު ކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނީ، ނުވަތަ މި ކުދިން މޮޅު ކުއްޖަކަށް ވާނީ، ދެ އަކުރުގެ ކަލިމަ ގުޅުވައިގެން ލިޔުމުން އަދި ކިޔުމުން. ދެ އަކުރުގެ ކަލިމަ ވަކިކޮށްގެން ލިޔުމުން އަދި ކިޔުމުން. ގުޅުވޭ އަކުރުތައް އަދި ނުގުޅުވޭ އަކުރުތައް އެނގުމުން. ގުޅިފައިވާ ކަލިމަތައް ކިޔާލަމާ. ތަރަ، ޖަދަ، ބިމާ، ޘުއްމަ، ޢަލާ، ފީ، ލަނާ، ޤަދް. ގުޅިފައިވާ ކަލިމަތައް ވަކިކޮށްލުމަށްފަހު ކިޔާލަމާ. ޤުލް، ޤުލް. ކޮބާ ކޮން ދެ އަކުރެއް މި އިންނަނީ އަކުރު ވަކިކޮށްލާއިރުގަ؟ މިހާރު ޤުލް މީ ކަލިމައެއް. މި ކަލިމަ މި ޖެހެނީ ވަކިކޮށްލަން. ވަކިކޮށްލީމަ މި ބަދަލުވަނީ އަކުރުތަކަކަށް. ކޮން ދެ އަކުރެއްބާ އަންނާނީ ވަކިކޮށްލީމަ؟ ހިނގާދޯ ބަލާލަން. ޤާފް، ލާމް، ޤުލް. ޠޫ، ޠޫ. ކޮން ދެ އަކުރެއްބާ؟ ޠާ، ވާވް، ޠޫ. ޢަން، ޢަން. ކޮން ދެ އަކުރެއްބާ ވަކިކޮށްލީމަ އިންނާނީ؟ ޢައިން، ނޫން، ޢަން. ޝީ، ޝީ. ކޮން ދެ އަކުރެއްބާ އިންނާނީ؟ ޝީން އަދި ޔާ. ވަރަށް ރަނގަޅު. ތަރަ، ތަރަ. ކޮން ދެ އަކުރެއްބާ އަންނާނީ؟ މި ކަލިމަ ވަކިކޮށްލީމަ އިންނާނީ ކޮން ދެ އަކުރެއްބާ؟ ތާ، ރާ، ތަރަ. ވަކިވަކިން ލިޔެފައިވާ އަކުރުތައް ގުޅުވާލުމަށްފަހު ކިޔާލަމާ. މިފަހަރު މިޖެހެނީ އަކުރުތައް ގުޅުވާލައިގެން ކިޔަން. ގުޅުވާލީމަ، އަކުރުތައް ގުޅުވާލީމަ ވާނީ ކަލިމަޔަށް. މަ، ން، މަން، މަން. ކަލިމަޔަކަށް ބަދަލުވާއިރު އިންނާނީ، ނުވަތަ ގުޅުވާލާފަ އިންނައިރު އިންނާނީ ކިހިނެއްބާ؟ ހިނގާދޯ ބަލާލަން. މަން. ބަ، ލް، ބަލް، ބަލް. މި ދެ އަކުރު ގުޅުވާލީމަ ވާނީ ކަލިމަޔަށް. ހިނގާބަދޯ މި ދެ އަކުރު ގުޅުވާލާފަ އިންނައިރު އިންނަ ގޮތް ބަލާލަން. ބަލް. މިހާރު ނޫކުލައިން ތިކުދިންނަށް ތި ފެންނަނީ އެ ދެ އަކުރު ގުޅުވާލާފަ އިންނައިރު އިންނަ ގޮތް އިނގޭ. ޖަ، ދަ، ޖަދަ، ޖަދަ. މިހާރު މިއޮތީ ޖަދަ ގުޅުވާލާފަ އިންނައިރު އިންނަ ގޮތް. ބި، މާ، ބިމާ، ބިމާ. މިހާރު އެބައިން ތިން އަކުރެއް ދޯ؟ ހިނގާބަ ގުޅުވާލާފަ އިންނައިރު އިންނާނީ ކިތައް އަކުރުތޯ ބަލާލަން. ބިމާ. ދެ އަކުރަށް ދޯ އެ އިންނަނީ؟ އެއީ މީމު މިއޮތީ ދަމާފިލި އައިސް. އެއީ ކުޑަކުޑަ އަލިފެއް އައިމަ މީމު ދަމާލާނީ. ބިމާ. ކު، ލި، ކުއްލި، ކުއްލި. މިހާރު ވަރަށް ތަފާތު ގޮތަކަށް ދޯ ކުދިންނަށް ކިޔެނީ؟ ކުޑަކޮށް ފުންމާލާފަ ވައްތަރަށް ދޯ؟ އެއީ ތަޝްދީދު އައިމަ އިނގޭ. ކުއްލި. ހިނގާބަ މި ދެ އަކުރު އެއްކޮށްލީމަ އިންނާނީ ކިހިނެއްތޯ ބަލާލަން ދޯ؟ ކުއްލި. އެއްވެސް އަކުރެއްގެ ކުރިއަށް ނުގުޅުވޭ އަކުރުތައް. ކޮން އަކުރުތަކެއްބާ؟ ކިތައް އަކުރުބާ އިންނާނީ؟ ހިނގާދޯ އަވަހަށް ބަލާލަން. އަލިފް، ދާލް، ޛާލް، ރާ، ޒާ، ވާވް. ކިތައް އަކުރު؟ ހަ އަކުރު ދޯ؟ މި ހަ އަކުރަކީ އެއްވެސް އަކުރެއްގެ ކުރިއަށް ނުގުޅުވޭ އަކުރުތައް އިނގޭ. މިހާރު މި ދައްކާލަނީ ބައެއް މިސާލުތައް. އަތަ، ދަފަ، ޒަތު، ޒީ، ރަސް، ވަނަ. މިހާރު ކުދިން އެބަ ފެނޭ ދޯ؟ އަނޓި ކުރިން ދައްކާލި ހަ އަކުރު މިއޮތީ އެއްވެސް އަކުރެއްގެ ކުރިއަށް ނުގުޅުވި. ނަމަވެސް، މި އަކުރުތައް ކޮންމެ އަކުރެއްގެ ފަހަތަށް އައުމުން ވެސް ގުޅޭނެ. އިނގޭ؟ ހަމައެކަނި ކުރިއަށް މި ހަ އަކުރު ނުގުޅުވޭނެ. އަކުރެއްގެ ފަހަތަށް އައިމަ މި ހަ އަކުރު ވެސް ގުޅުވޭނެ. އިނގޭ؟ އަލިފް، ދާލް، ޛާލް، ރާ، ޒާ، ވާވް. މި ހަ އަކުރު. އިނގޭ؟ މިހާރު މި ދައްކާލަނީ ކުދިންނަށް ބައެއް މިސާލުތައް. އިނގޭ؟ ބާ، ޤަދު، ޔަދަ، ޖުޒު، ތަރަ، ނޫ. މިހާރު މިއޮތީ އަކުރާ ގުޅުވާލާފަ ދޯ؟ ކޮބާ؟ ކުދިންނަށް މިހާރު މި ފެންނަނީ ކޮން އަކުރުތަކެއްބާ؟ އަލިފްބާގެ ވަރަށް ގިނަ އަކުރު ކުދިންނަށް އެބަ ފެނޭ ދޯ؟ އެކަމަކު ބައެއް އަކުރު މަދު ދޯ؟ އެ ކީއްވެބާ؟ ހިނގާ ދޯ ބަލާލަން އެ ކީއްވެކަން. މިހާރު ތިކުދިންނަށް މި ފެންނަނީ ނު އަކުރުތަކެއް ދޯ؟ މި އަކުރުތަކަކީ ކޮންމެ އަކުރެއްގެ ވެސް ކުރިއަށް އަޔަސް، ފަހަތަށް އަޔަސް ގުޅުވޭ އަކުރުތައް. އިނގޭ؟ ކޮންމެ އަކުރެއް އަޔަސް މިހާރު މި ފެންނަ އަކުރުތައް ގުޅުވޭނެ. އިނގޭ؟ ދެން އާންޓި މި ދައްކާލަނީ މަދު އަކުރުތައް. އިނގޭ؟ ކޮން އަކުރުތަކެއްބާ މި މަދުވަނީ؟ އަލިފް، ދާލް، ޛާލް، ރާ، ޒާ، ވާވް. މިހާރު އާންޓި މިއުޅެނީ މި ކުދިންނަށް ގުޅުވޭ އަކުރާ ނުގުޅުވޭ އަކުރުތަކުގެ ތެރެއިން އަކުރުގެ ކުރިއަށް ނުގުޅުވޭ އަކުރުތައް މި ކުދިންނަށް މިގަޑީގަ ކިޔާލަދޭން ވެގެން. އިނގޭ؟ ކޮބާ ކުދިން، ކޮން އަކުރެއް މީ؟ އަލިފް. ދެން މީ ކޮން އަކުރެއްބާ؟ ވާވް. މީ ރާ. ކޮން އަކުރެއްބާ؟ ދާލް. މީ ކޮން އަކުރެއް؟ ޛާލް. މީ ޒާ. އަލިފް، ވާވް، ރާ، ދާލް، ޛާލް، ޒާ. މި ހަ އަކުރަކީ އެއްވެސް އަކުރެއްގެ ކުރިއަށް ނުގުޅުވޭ ހަ އަކުރު. މީގެ އިތުރުން އަދި ހުންނާނެ ދޯ އަލިފްބާގަ ބައިވަރު އަކުރުތައް. އެ އަކުރުތަކަކީ މި ހަ އަކުރު ފިޔަވާ ބާކީ ހުރި ހުރިހާ އަކުރުތަކަކީ ކޮންމެ އަކުރަކާ ވެސް ގުޅޭ އަކުރުތައް. އިނގޭ؟ މިބުނީ ކުރިއަށް ކޮންމެ އަކުރަކާ ވެސް ގުޅޭ އަކުރުތައް. އެ އަކުރުތައް ވެސް ހަމަ މިކުދިންނަށް ޕީޕީޓީން ވަރަށް ރީތިކޮށް ފެންނާނެ. އިނގޭ؟ އާންޓި ކުދިންނަށް މި ކިޔާލަދެނީ މިއަދުގެ ފުރަތަމަ ހަރަކާތް. އިނގޭ؟ ދެވިފައިވާ އަކުރުތައް ގުޅުވުމަށްފަހު، ކަލިމަ އާފަލު ތެރޭގަ ލިޔެލަމާ. މި އަކުރުތައް މިޖެހެނީ ގުޅުވާލަން. ގުޅުވާލާފަ، އެއްކޮށްލާފަ މިޖެހެނީ މި އާފަލުގެ ތެރޭގަ ލިޔެލަން. އިނގޭ؟ ކުދިން ކިޔާލަބަ، ކޮން އަކުރެއްތަ މީ؟ ޔާއެއް ދޯ؟ ޔާގަ މިއިނީ ކޮން ފިއްޔެއް؟ އަބަފިލި. ކީކޭ ކިޔާލާނީ؟ ޔަ. ދެން މީ ކޮން އަކުރެއްބާ؟ ދާލެއް ދޯ؟ ދާލުގަ މީނީ ސުކުން ޖަހާފަ. އެހެންވީމަ ކިޔާނީ ޔަ ދު، ޔަދު. އެހެންވީމަ ގުޅުވާލާފަ ލިޔާނީ ޔަ ދު، ޔަދު. މީ ޔަދު ވަކިން ލިޔެލާފަ އޮންނައިރު އޮންނަ ގޮތް. އިނގޭ؟ މިކޮޅުގަ އާފަލު ތެރޭގައި ލިޔެލާފަ އާންޓި މިއޮތީ މި ދެ އަކުރު އެއްކޮށްލީމަ ލިޔެފަ އޮންނަ ގޮތް. އިނގޭ؟ މި ދެ އަކުރު އެއްކޮށްލީމަ މި ކިޔަނީ ކަލިމަޔަކަށް. އިނގޭ؟ މިހާރު މިވަނީ ދެ އަކުރުގެ ކަލިމަޔަށް. ޔަދު. މީ ކޮން އަކުރެއްބާ؟ ބާ. ވަރަށް ރަނގަޅު. ބާގަ މީނދީ އަބަފިލި. ކީކޭ ކިޔާލާނީ؟ ބަ. މީ ކޮން އަކުރެއްބާ؟ ލާމް ދޯ؟ ލާމްގަ މީނީ ސުކުން ޖަހާލާފަ. ކީކޭ ކިޔާލާނީ؟ ބަލް. ބަލް. ދެން ގުޅުވާލާފަ އިންނައިރު އިންނާނީ ބާގަ އަބަފިލި، ބަ، ލާމު ސުކުން. ބަލް. ކުރިން ކިޔައިދިންހެން ބާ ލާމް. މި ދެ އަކުރު ވަކިން އޮންނާނީ މިގޮތަށް. އެކަމް އެއްކޮށްލީމަ މިވަނީ ކަލިމަޔަކަށް ދޯ؟ މިހާރު ބާ ލާމް. މި ދެ އަކުރު އެއްކޮށްލާފަ މިއޮތީ ބަލް. މިހާރު މިވީ ދެ އަކުރުގެ ކަލިމަޔަކަށް. އިނގޭ؟ މީ ކޮން އަކުރެއްބާ؟ ޢައިން. ޢައިން އަބަފިލި ޢަ. ވަރަށް ރަނގަޅު. މީ ކޮން އަކުރެއްބާ؟ ނޫން. ނޫނުގަ މީނީ ސުކުން. ކީކޭ ކިޔާލާނީ؟ ޢަން. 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 މީ ކޮން އަކުރެއްބާ؟ ޤާފް. ޤާފްގަ މީނދީ އުބުފިލި. ކީކޭ ކިޔާލާނީ؟ ޤު. ޤު. ދެން މީ ކޮން އަކުރެއްބާ؟ ވާވު. ވާވުގަ މިއޮތީ ސުކުން. ކިހިނެއް ހަދާލަން ޖެހެނީ؟ ދަމާލާނީ ދޯ؟ ޤޫ. ޤޫ. ދެން އާންޓި މި ލިޔެދެނީ ގުޅުވާލާފަ އިންނައިރުގަ ޤޫ އިންނާނެ ގޮތް. އިނގޭ؟ ޤާފު އުބުފިލި، ވާވު ސުކުން. ޤޫ. އާންޓި ބުނީ ކޮންމެ ދެ އަކުރެއް ވެސް ގުޅުވުމަށްފަހު މި ބަދަލުވަނީ ކަލިމަޔަށް. އިނގޭ؟ ދެން ހިނގާ ދޯ މިއަދުގެ ދެވަނަ ހަރަކާތް ބަލާލަން. މިއަދުގެ ދެވަނަ ހަރަކާތަކީ ދެވިފައިވާ ކަލިމަތައް ވަކިކޮށްގެން ލިޔެލަމާ. ހަމަ އާންޓީ ކުރިން ބުނިހެން ދެ އަކުރެއް ނުވަތަ ތިން އަކުރެއް ގުޅިފަ އިންނަ ގުޅުމަށް މި ކިޔަނީ ކަލިމަ. އިނގޭ؟ އަކުރުތައް ގުޅުވާލީމަ މި ކިޔަނީ ކަލިމަ. އެހެންވީމަ މިހާރު މިއޮތީ ކަލިމައެއް. އިނގޭ؟ މި ކަލިމަ މި ޖެހެނީ ވަކިކޮށްލަން. އޭގެ މާނައަކީ ކަލިމަ ވަކިކޮށްލީމަ ވާނީ އަކުރުތަކަކަށޭ. އިނގޭ؟ ކޮން އަކުރެއްބާ މީ؟ ބާ. ވަރަށް ރަނގަޅު. ދެން މީ ލާމް ދޯ؟ ބާގަ ބަފިލި ބަ. ލާމް ސުކުން ބަލް. އެހެންވީމަ އާންޓީ މިތާނގަ ލިޔެލަން ޖެހެނީ ކޮން ދެ އަކުރެއްބާ؟ މިހާރު މިއޮތީ ބަލް. ބަލް. ވަރަށް ރަނގަޅު. ބާގެ އަޑު އަންނަނީ ދޯ؟ އެހެންވީމަ މިތާގަ ލިޔެލާނީ ބާ. ބާގެ އިނީ ކޮން ފިއްޔެއް؟ އަބަފިލި. ބާ. ދެން އިނީ ލާމް. ލާމްގަ އިނީ ސުކުން. ބަލް. ހަމަ މީ ކަލިމާގެ ބަލް. މިހާރު ވަކިވަކިން ވެސް މިއޮތީ، މީ ވަކިވަކިން މީ އަކުރުތައް. އަކުރުތަކުން ވެސް ހަމަ ކިޔޭނީ ބަލް. އިނގޭ؟ ކޮބާ؟ ކޮން އަކުރެއްބާ މީ؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ ކޮން އަކުރެއްކަން މީ؟ ވަރަށް ރަނގަޅު. މީ ކާފެއް ދޯ؟ ދެން މީ މީމެއް. ކީކޭ ކިޔާލާނީ؟ ކަ މާ. މިހާރު މީމުގެ މިއޮތީ ކުޑަކުޑަ އަލިފަކާ އެއްކޮށް ގުޅިފަ. އިނގޭ؟ އެހެންވީމަ މީމު ދަމާލާނީ. ކަ މާ. ކަމާ. އެހެންވީމަ ފުރަތަމަ އާންޓީ ލިޔާނީ ކާފް. ކާފްގަ އިނީ އަބަފިލި. ކަ. ދެން ލިޔެލާނީ މީމް. މީމް އަބަފިލި މަ. ދެން މި ދިޔަނު ދަމާލާފަ ގޮތެއް ދޯ؟ އެހެން މިތާ ލިޔެލާނީ އަލިފެއް. އިނގޭ؟ އޭރުން ކިޔާނީ ކަމާ. މީ ވަކިން އިންނައިރު މީ މި ކަލިމަޔަށް ބަދަލުވީމަ އޮންނަ ގޮތް. އިނގޭ؟ ކޮން އަކުރެއްބާ މީ؟ ޚަ. ޚަ. ޒަ. ޚަޒަ. ކޮން އަކުރެކޭ އާންޓީ ބުނީ މީ؟ ޚާއެއް ދޯ؟ އެހެންވީމަ މިތާގަ ލިޔެލާނީ ކުދިން ޚާ. ޚާގެ އަބަފިލި ޚާ. ދެން މީ ކޮން އަކުރެއްބާ؟ ޒާ. އަބަފިލި ޒާ. ޚަ. ޒަ. ޚަޒަ. ކޮބާ ކުދިން؟ ކޮން އަކުރެއް މީ؟ މަތީގަ އެބައިން ތިން ނުކުތާ. އިނގޭ؟ ތިން ނުކުތާ އެބައިން. އެއީ ކޮން އަކުރެއްބާ؟ ޒާއެއް ދޯ؟ ޒާގެ އުބުފިލި ޒު. މީ ކޮން އަކުރެއްބާ؟ މީމު. މީމު މަތީގަ އެބައިން ތަޝްދީދަކާ އަބަފިއްޔަކާ. ފުންމާލަން އެބަޖެހޭ ކިޔަމުން ދާއިރު އިނގޭ ތަޝްދީދެއް އައިމަ. އެހެންވީމަ ސުއްމަ. ސުއްމަ. ފުރަތަމަ ލިޔާނީ ޒާ. ޒާގެ އުބުފިލި ޒު. ދެން މިއިނީ މީމް. ދެން މީމު މިގޮތަށް ވެސް ކުދިންނަށް ލިޔެވިދާނެ. އިނގޭ؟ މީމުގެ ތަޝްދީދު އަބަފިލި. އެއްކޮށްލީމަ ކިޔާނީ ސުއްމަ. ސުއްމަ. ކޮބާ؟ މިހާރު އާންޓީ އިނގިލި ޖައްސާލާ މިއިނީ ކޮން އަކުރެއްގަބާ؟ ތިރީގަ އެބައިން ދެ ނުކުތާ. ތިރީގަ ދެ ނުކުތާ އިންނާނީ ވަރަށް ރަނގަޅު. ޔާ ދޯ؟ ޔާގެ އަބަފިލި ޔާ. މިއިނީ ކޮން އަކުރެއްބާ؟ ދާލު ދޯ؟ ދާލުގެ އިނީ އުބުފިލި. އެހެންވީމަ އެއްކޮށްލީމަ ކިޔާނީ ޔަ ދު. ޔަދު. ފުރަތަމަ އާންޓީ ލިޔާނީ ދާލުތަ މިތާގަ ލިޔަންވީ ނޫނީ ޔާތަ ލިޔަންވީ؟ ޔާ ދޯ ލިޔާނީ. ޔާގެ އަބަފިލި ޔަ، ދާލު އުބުފިލި ދު، ޔަދު. ދެން ހިނގާ ދޯ އަދި އެއްފަހަރު މި ކަލިމަތައް ކިޔާލަން. ބަލް، ކަމާ، ޚަޒަ، ސުއްމަ، ޔަދު. މިހާރު އާންޓީ މި ގެނެސްދެނީ މިއަދު މި ކުދިން ހަދަން ޖެހޭ ފިލާވަޅު. ހުރިހާ ކުދިން ފިލާވަޅު ލިޔުމުގެ ކުރިން އެންމެ ފުރަތަމަ ކޯއްޗެއް މި ޖެހެނީ ލިޔެލަން؟ ތާރީހު. އިނގޭ؟ ތާރީހު ލިޔެލާފަ ދެން ވަރަށް ރީތިކޮށް ހުރިހާ ކުދިން ވާނެ މި ދީފަ އިންނަ ސުރުހީ ކިޔާލަން. އިނގޭ؟ އަންނަނިވި އަކުރުތައް ގުޅުވައިގެން ރީތިކޮށް ލިޔެލަމާ. މިހާރު މިހިރީ ގުޅުވާފަތަ އަކުރު އާންޓީ ދައްކާފަ؟ ނޫން ދޯ؟ ހިނގާބަލަ މި އަކުރުތައް ކިޔާލަން ދޯ. އަ، ން، އަން. ޔަ، އޮ، ޔައޮ. ގަ، ދު، ގަދު. އެހެންވީމަ އާންޓީ މި ދައްކާލަނީ ކުދިން ލިޔާނެ ގޮތް އިނގޭ. ފުރަތަމަ މިއިނީ އައިން. އައިން އިންނަ ގޮތަކަށް ނޫން، ގުޅުވާފަ އިންނައިރު އިންނާނީ ކީއް އިނގޭ. އަ، ން، އަން. ޔާއު. ޔާއު. ޣަދު. ޣަދު، ޣަދު. މިހާރު މިކުދިން ފޮޅުވަތް ލިޔަން ޖެހެނީ މަތީގަ އާންޓީ ލިޔެފައިން ގޮތަކަށް ނޫން އިނގޭ. އެއީ އަންނަނިވި އަކުރުތައް ގުޅުވައިގެން ލިޔާނީ މިގޮތަށް. އެހެންވީމަ މިގޮތަށް މިކުދިން ދެފަހަރު ލިޔެލަން ޖެހޭނީ އިނގޭ. ދެން ތިރީގަ މިއިނީ އަންނަނިވި ކަލިމަތައް ވަކިކޮށްގެން ރީތިކޮށް ލިޔެލަމާ. އަންނަނިވި ކަލިމަތައް. މިހާރު ދެ އަކުރު އެއްކޮށްލާފަ އިނީމަ ވާނީ، އާންޓީ ކުރިން ވެސް ބުނީ ކަލިމައަށޭ ވާނީ ދޯ؟ އެހެންވީމަ ކަލިމަތައް ވަކިކޮށްގެން ލިޔާއިރުގަ ބަދަލުވާނީ އަކުރުތަކަކަށް. ވަރަށް ރަނގަޅު. ހާގަ އުބުފިލި ހު، ވާވު އަބަފިލި ވަ، ހުވަ. ޝީނު އަބަފިލި ޝަ، ރާގަ އަބަފިލި އެބައިން، ރާގެ އަބަފިލި މަތީގަ އެބައިން އަދި ތަޝްދީދު. އެހެންވީމަ ފުންމާލަން ޖެހޭނީ އިނގޭ. ޝައްރަ، ޝައްރަ. ކާފު އުބުފިލި ކު، ލާމު މަތީގަ އެބައިން ތަޝްދީދެއް، ތިރީގަ މިއިނީ އިބިފިލި. އެހެންވީމަ ފުންމާލާފަ ކިޔާނީ އިނގޭ. ކުއްލި، ކުއްލި. އެހެންވީމަ ކުދިން ލިޔާނީ އާންޓީ ބުނީ ކީކޭ؟ އަންނަނިވި ކަލިމަތައް ވަކިކޮށްގެން. ވަކިކުރީމަ ވާނީ އަކުރުތަކަށް. އެހެންވީމަ މީ ކޮން އަކުރެއް މީ؟ ހާ. އެހެންވީމަ މިކުދިން މިގޮތަށް ހާއެއް ލިޔެފަ، ހާގެ އުބުފިލި ހު. ދެން ދުރުގަ ކުޑަކޮށް ދުރުކޮށްލާފަ ލިޔާނީ ވާވު. ހުވަ. ޝައްރަ. އެހެންވީމަ އެންމެ ފުރަތަމަ ލިޔާނީ ޝީން. ޝީނު އަބަފިލި ޝަ. ދެން ރާ. ރާ ވެސް ލިޔާނީ ކުޑަކޮށް ދުރުގަ. ތަޝްދީދު ޖަހާފަ އަބަފިލި ޖަހާލާނީ އިނގޭ. ޝައްރަ. ދެން މިއިނީ ކުއްލި. އެހެންވީމަ އެންމެ ފުރަތަމަ ލިޔާނީ ކާފް. ކާފު އުބުފިލި ކު. ދެން ލިޔާނީ ކޮން އަކުރެއް މީ؟ ލާމް. ލާމް އިބިފިލި ލި. ކުލި. ރަނގަޅުތަ؟ ނޫން. އަދި ތަޝްދީދު ޖެހީމަ ދޯ ރަނގަޅުވާނީ. ކުއްލި. އެހެންވީމަ ފުރަތަމަ ފޮޅުވަތް ލިޔާނީ ގުޅުވާލާފަ ދެފަހަރު. ދެވަނަ ފޮޅުވަތް މި ލިޔަން ޖެހެނީ ނުގުޅުވާ އަކުރުތައް ދެފަހަރު ހަމަ އިނގޭ. ދެން ނިންމާލާ ހުރިހާ ކުދިން ވެސް ވާނެ އެ ކުއްޖެއްގެ ނަން ލިޔެލާ އިނގޭ. މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު އާންޓީ މި ނިންމާލީ އިނގޭ. އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންނަށް ދެއަކުރުގެ ކަލިމަ ގުޅުވައިގެން ލިޔަން އަދި ކިޔަން އިނގޭނެ ކަމަށް އިނގޭ. އަދި ދެއަކުރުގެ ކަލިމަ ވަކިކޮށްގެން ލިޔަން އަދި ކިޔަން އިނގޭނެ ކަމަށް. ހަމަ އެގޮތަށް އަކުރުގެ ކުރިއަށް ގުޅުވޭ އަކުރުތަކާ ނުގުޅުވޭ އަކުރުތައް ވެސް މިކުދިންނަށް އިނގޭނެ ކަމަށް. މީގެ އިތުރު ފިލާވަޅަކާއެކީ ބައްދަލުކުރުމުގެ އުއްމީދުގަ އާންޓީ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. DPS Tele Class.